షార్ట్ భాగవతం క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నిన్న మనం ఈ 20వ శ్లోకం వరకు నిన్న చూడటం జరిగింది. 20వ శ్లోకంలో ఏం చూసాము అంటే, మరి భాగవతం చదివినప్పుడు ఆ మంగళాలన్నీ పోయిన తర్వాత శుద్ధ సత్వంలో స్థితులవుతారు. శుద్ధ సత్వంలో స్థితులైన ప్రసన్నమైన మనసుతో ఉన్న మనిషి భౌతిక సాంగత్వం నుండి విముక్తి చెంది భగవత్తత్వ విజ్ఞానాన్ని, వాస్తవమైన భగవత్తత్వ విజ్ఞానాన్ని పొందుతాడు అన్నది నిన్న చూసాం. ఈరోజు అలా విజ్ఞానం పొందినప్పుడు మరి ఎలా ఉంటుంది అనే విషయం నెక్స్ట్ శ్లోకాలో చూస్తాం. విద్యతే హృదయ గ్రంథి ఛిద్యంతే సర్వ సంశయాః క్షీయంతే చాస్య కర్మాణి దృష్టయేవాత్మనీశ్వరే. సో భిద్యతే అంటే త్రెంపివేయబడుతుంది. ఏది? హృదయ గ్రంథి. అంటే హృదయ గ్రంథి అని ఆ ముడులు త్రెంపివేయబడి, అంటే ఈ అటాచ్మెంట్స్ ఇటువంటివన్నీ కూడా మనం వదులుచుకుంటాం కాబట్టి హృదయ గ్రంథి త్రెంపివేయబడి, అందుకని దాన్ని అలా వర్ణిస్తున్నారు. ఆ తర్వాత ఛిద్యంతే సర్వ సంశయ, అన్ని సంశయాలు కూడా నశించిపోతాయి అని చెప్తూ, అలాంటి స్థితిలో హృదయ గ్రంథి త్రెంపివేయబడ్డప్పుడు సర్వ సంశయాలు కూడా సమూలంగా నశిస్తాయి. క్షీయంతే చ అస్య కర్మాణి. సో ఈ కర్మాలు సకామ కర్మల పరంపర అన్నమాట. అతని యొక్క ఈ కర్మలన్నీ కూడా పరిసమాప్తి చెందుతాయి. దృష్ట ఏవాత్మనీశ్వరే. సో ఇలా ఆత్మను భగవంతుడిగా, ప్రభువుగా దర్శించిన వెంటనే కామ్యకర్మ పరంపర పరిసమాప్తం అవుతుంది. అంటే నిజమైన అకర్మ స్టేజ్కి వస్తారనమాట. మామూలుగా కర్మయోగంలో మనం ఏం చూస్తాము? ప్రతిఫలాసక్తి లేకుండా కర్మ చేస్తే బంధాలు ఏర్పడవు, అది అకర్మ కింద. మరి బంధాలు ఏర్పడకపోతే పని చేసినా కూడా మనకి ఏ బంధము లేకుండా క్లీన్గా ఉన్నాము అంటే బంధాలు లేకుండా అకర్మ క్రింద లెక్క. సో అలా చేసుకుంటూ పోతే చివరికి నిజమైన అకర్మ స్థితి వస్తుంది. ఆ స్థితి, ఆ పరిపూర్ణ స్టేజ్ అంటే ఇటువంటి స్టేజ్ వచ్చినప్పుడు ఇక నిజంగా వాళ్ళు ఏ కర్మలు చేయాల్సిన అవసరం లేదు అని మనం భగవద్గీతలో కూడా ఆ పరిపూర్ణ స్థితి వచ్చినప్పుడు ఇంకా ఏది చేయవలసిన అవసరం లేదని చూసాం. సో ఇక్కడ ఆ పరిపూర్ణ స్థితి వచ్చింది కాబట్టి భక్తితో వీళ్లకు ఈ విధంగా హృదయ గ్రంథి మరి అటాచ్మెంట్స్ అన్ని త్రెంచుకోగలుగుతున్నారు. సర్వ సంశయాలు కూడా పోతున్నాయి. ఆ తర్వాత ఆత్మను దర్శించారు, మరి భగవంతుడి యొక్క స్వరూపంగా. మరి ఆత్మను దర్శించిన సమయంలో కామ్యకర్మ పరంపర మొత్తం కూడా పరిసమాప్తం చెందుతాయి అని చెప్తున్నారు అనమాట. సో నెక్స్ట్ స్టేజ్ ఇలా ఉంటుంది. ఎప్పుడైతే మరి ఈ భగవతత్వాన్ని తెలుసుకుని శుద్ధ సత్వంలో ఉండి అటాచ్మెంట్స్ని వదిలిపెట్టుకోగలిగి నిజమైన భగవద్ విజ్ఞానాన్ని పొందారు అంటే అప్పుడు ఏం జరుగుతుంది అంటే, ఇలా అటాచ్మెంట్స్ అన్ని వదిలి అన్ని సందేహాలు కూడా పోతాయి. ఆత్మను దర్శిస్తారు. ఏ రకంగా? భగవంతుడి అంశగా దర్శించి అన్ని కర్మల యొక్క పరంపరలు మొత్తం అన్ని పనులు కూడా వాళ్ళకి పరిసమాప్తం అందుతాయి. అంటే ఇక వాళ్ళు ఏ పని చేసినా కూడా ఏ రకమైన మెకానికల్గా వాళ్ళ బాడీ చేస్తూనే ఉంటుంది, వీళ్ళు చూస్తూనే ఉంటారు, కానీ మానసికంగా వాళ్ళకి ఏ అనాసక్తి అన్నమాట, కంప్లీట్ అనాసక్తిలో వాళ్ళు ఉంటారు అని చెప్తున్నారు ఆ స్టేజ్ని. సో భగవతత్వ విజ్ఞానం పొందడం అంటే ఆత్మను కూడా దర్శించడం అని అర్థం. మరి సైమల్టేనియస్గా జరుగుతుంది అనమాట. అది ఆత్మతత్వాన్ని తెలుసుకున్నారు అంటే భగవతత్వాన్ని తెలుసుకున్నారు అనే అర్థం. కాబట్టి ఈ వాస్తవానికి మరి ఈ ఎంతో పరిశుద్ధం కదా, ఆత్మ
సచ్చిదానందం, పరిశుద్ధం, ఏ కల్మషాలు వీటన్నిటికీ అతీతమైనది. అందుకే మనం చూస్తాం ఏది అన్నిటికంటే ఇంద్రియ విషయాలేమో భౌతికమైతే వాటికి దగ్గరలో ఉన్నది ఇంద్రియాలు, ఇంకా కొంచెం బెటర్గా కొంచెం దూరంలో మనసు ఉంటుంది, మనసు కంటే ఇంకా దూరంలో ఈ భౌతిక ప్రపంచానికి బుద్ధి ఉంటుంది, బుద్ధి కంటే కూడా ఉన్నతం ఆత్మ అని మనం చూస్తాం కదా భగవద్గీతలో. సో ఇలా పరిశుద్ధమైనది ఆత్మ. కాబట్టి పలు రకాలైనటువంటి ఊహాగానాలు, సందేహాలు మనకి వస్తూ ఉంటాయి. నిజానికి మరి ఆత్మ పరిశుద్ధమైన ఆత్మ ఉన్నా కూడా అసలు ఈ ఆత్మ గురించి మనకి ఎన్నో డౌట్స్ వస్తూ ఉంటాయన్నమాట. సో మరి భౌతికత్వంలో ఉన్నన్నాళ్ళు కూడా మనకి ఈ ఆత్మ యొక్క స్థితి మీద నమ్మకం ఉండదు అని చెప్తున్నారు. కాకపోతే ఈ సాంఖ్యతత్వ వేత్తలు ఈ పరతత్వం నిరాకార రూపాన్ని అంగీకరిస్తూ మరి రూపసహితంగా ఉన్న విషయాన్ని కొంతమంది విమర్శిస్తూ ఉంటారు. కానీ భక్తులు మాత్రం ఆత్మ పరమాత్మ రెండు కూడా భిన్న అంశాలు, మరి గుణరీతిలో ఒకే రకం, రెండిటికీ ఒకే రకమైనటువంటి లక్షణం ఉన్నది. ఎందుకు అంటే ఆత్మ ఎవరో కాదు, పరమాత్మ యొక్క అంశే కాబట్టి. సో అది. సో ఏది ఏమైనా భక్తి మార్గంలో కూడా ఇదే స్థితికి రాగలుగుతాము. ఇక్కడ మనం భాగవతుని చూస్తాం, అక్కడ భగవంతుడు కొన్ని మార్గాలు ఇతర మార్గాలు కూడా చెప్పారు. సో ఎవరికి సూట్ అయిన మార్గాన్ని వాళ్ళు సెలెక్ట్ చేసుకుంటారని కర్మ మార్గం, భక్తి మార్గం, జ్ఞాన మార్గం, ఇలా అష్టాంగ యోగ మార్గం, కొన్ని మార్గాలు భగవంతుడు సూచించడం జరిగింది. సో ఇక్కడ ఆ విషయం భక్తి ద్వారా ఈ స్టేజ్కి వచ్చిన వాళ్ళు మరి ఆత్మ దర్శనం కూడా వాళ్ళకి జరుగుతుంది అని చెప్తున్నారు. సో ఇక్కడ ఆత్మ అనాత్మల మధ్య ముడిని భగవంతుడే స్వయంగా విడదీస్తున్నాడు కాబట్టి ఆ ఆత్మ వికాసము ఆత్మను భౌతిక పదార్థం నుంచి వేరు చేయడానికి మరి అతనిని సమర్థుణ్ణి చేస్తోంది అని కొంచెం ఈ ఆత్మ అనాత్మల ముడి భగవంతుడే స్వయంగా వేరు చేస్తున్నారు. వీటి మధ్యలో ఉన్నటువంటి కనెక్షన్ని భగవంతుడే వేరు చేస్తున్నారు. భక్తుల్లో కలిగిన ఈ ఆత్మ వికాసం ఏం చేస్తుంది అంటే ఆత్మని భౌతిక పదార్థం నుంచి వేరు చేయడానికి అతనికి శక్తినిస్తోంది అన్నమాట. సో అది. సో ఈ అనాత్మ అంటే భౌతికత్వం, అంటే మనసు, బుద్ధి, మరి అహంకారం, వీటన్నిటితో కూడి ఇంద్రియాలు, వీటన్నిటిలో మనం ఈ ఆత్మతత్వాన్ని మర్చిపోయి వీటిల్లో మనం భౌతికత్వంలోనే మునిగిపోయి ఉన్నాం కాబట్టి అది అనాత్మతత్వం అంటారు. సో అనాత్మ ఆత్మ ఈ మధ్యలో ఉన్నటువంటి ఈ ముడి, ఈ కనెక్షన్ని మరి మనం ఈ భౌతికత్వంతో కనెక్షన్ని ఎప్పుడైతే అదే హృదయ గ్రంథి త్రెంపివేయబట్టం అనడం అంటే ఈ భౌతికత్వాన్ని ఆ రకంగా మనం సెపరేట్ చేయగలగటం అన్నమాట. దాని నుండి ఈ కాలుష్యం నుంచి భౌతిక తత్వాన్ని నుంచి వేరుపడటం. సో అలా పడగలిగిన వాళ్ళు సర్వ సంశయాలను నశింపజేసుకుని వాళ్ళు అప్పుడు ఏ కామ్య కర్మలు చేయవలసిన అవసరం లేదు. సో ఇలాంటి స్థితిలో ఉన్న వాళ్ళకి భగవంతుడే ఆ సమర్థతను ఇస్తాడు. ఈ అనాత్మతత్వాన్ని వదిలిపెట్టి ఆత్మతత్వాన్ని అర్థం చేసుకునే సమర్థత భగవంతుడే ఇస్తారు ఈ భక్తులకు అని ఇక్కడ చెప్తున్నారనమాట. సో ఆ ముడి ఏమిటి అంటే ఆత్మ అనాత్మల మధ్య ఉన్న ముడి అహంకారం అంటున్నారనమాట. అలాంటి అహంకారం చేతే ఈ జీవుడు ఈ భౌతికత్వమే చాలా బాగుందనుకున్న అందులోనే తన్మయత్వాన్ని పొందుతున్నాడు. కానీ ఎప్పుడైతే ఈ హృదయ గ్రంథి అనేది మరి విడిపోతుందో అప్పుడు ఈ సందేహం అనే మేఘాలన్నీ కూడా చెదిరిపోతాయి అని వివరిస్తున్నారు శ్లోకాన్ని ఇక్కడ. కాబట్టి ఒక గురువు చూసుకుని ఈ కామ్యకర్మల పరంపర అంతా కూడా మనం పూర్తిగా నశింప చేసుకుంటూ భగవంతునిలో భక్తిలో నియుక్తులు అవుతారు అని చెప్తున్నారు. అంటే అప్పటి వరకు మనం కామ్యకర్మలు చేస్తున్నాం అంటే ఏదో అవసరం కోసం చేస్తున్నాం, ప్రతిఫలం లేకుండా ఆసక్తి తగ్గించుకున్నా మనం ఇంకా ఒక రొటీన్లో చేసుకుంటున్నాం కొన్ని విషయాలు.
కానీ ఈ స్టేజ్కి వచ్చినప్పుడు ఇక ఏది చేస్తున్నా అది వాళ్ళు శరీరం చేస్తోంది అన్నట్లు చూస్తారు, కానీ వాళ్ళు అంతగా సెపరేట్ అయ్యి ఉంటారనమాట. తింటున్నా పడుకున్నా ఏది చేసినా కూడా వాళ్ళకి శరీరం దాని పని చేసుకుంటోంది అనే స్థితికి వెళ్తారనమాట. ఆ రకంగా వాళ్ళు కంప్లీట్గా ఆ భౌతిక ఆ హృదయ గ్రంథి నుండి సెపరేషన్ వాళ్ళకి వస్తుంది. ఇక ఏ సందేహాలు ఏమీ కూడా ఉండని ప్రశాంతమైన స్థితిలో ఉంటారు. సో అలా ఈ భక్తిలో నిలిచి ఈ కామ్యకర్మలని శృంఖలాలన్నిటి నుంచి కూడా విముక్తులు కాగలరు అని చెప్పి, ఇక వాళ్ళు చేసి ఆ టైంలో వాళ్ళు చేసిన ఏ కర్మ అయినా సరే ఏ ప్రతిఫలాన్ని బంధాలని కలిగించవు అని చెప్పి చెప్తున్నారు. ఇక ఆ స్టేజ్కి వెళ్ళిన వాళ్ళు, ఎందుకంటే వాళ్ళు ఏ అటాచ్మెంట్ లేకుండా శరీరం ఏదో చేసుకుంటోంది అనే దృష్టితో చూస్తున్నారే కానీ ఇక వాళ్ళకి ఏ ఆసక్తి లేదు. తిన్నా అలాగే తింటారు, తినకపోయినా అలాగే ఉంటారు. సో ఆ స్టేజ్లో ఇక ఎలాంటి బంధాలు కూడా ఉండవు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. అది భక్తి మార్గంలో భక్తిలో ఇన్వాల్వ్ అయ్యి ఈ రకంగా వాళ్ళు ఉండడం జరుగుతుంది. ఇక అన్ని అటాచ్మెంట్స్ వదిలి మరి సందేహాలన్నీ పోతాయి. ఇక ఆత్మనే భగవంతుని యొక్క అంశగా వాళ్ళు దర్శించి అన్ని పనులు కూడా ఇక వాళ్ళకి పరిసమాప్తం అవుతాయి. అంటే కామ్యకర్మలు అంటే ఏదో బెనిఫిట్ కోసం చేసేవన్నీ వదులుకుంటారు. సో వాళ్ళు చేసేవన్నీ ఏమిటంటే జనరల్గా శరీరం లైఫ్ మెయింటైన్ అవటానికి మాత్రం వాళ్ళు చేస్తూ ఉంటారనమాట. సో అలా మనం చైతన్య చరితామృతంలో చూసాం కదా, మరి కొంతమంది ఈ గోస్వాములు, ఈ రఘునాథ దాస్ గోస్వామి వీళ్ళు మరి వాళ్ళు ఏమీ లేదు, జస్ట్ భోజనం కూడా యాచన కూడా చేసుకోకుండా మరి ఇంతకు గుడి దగ్గర ఉన్న ఆయన చివరికి వెళ్ళి అంటే అన్నదానం చేసే చోట మాత్రమే నుంచునేవారంట. లేదంటే అందరికీ మళ్ళీ మనం నుంచుని అడగటం కూడా కరెక్ట్ కాదు అని చెప్పేసి, అది ఏదైనా వస్తే తినడం లేకపోతే లేదు అట్లా. అది అంటే వాళ్ళ భక్తి మార్గంలో ఆ రకంగా వాళ్ళు ఉన్నారు. సో అంటే చిన్న ఎగ్జాంపుల్ మనం చెప్పుకోవాలంటే అట్లా వాళ్ళు ఇక ఏ పని కూడా కావాలి అనే ఉద్దేశంతో చెయ్యరు అని చెప్పి చెప్తున్నారు. అది అందుకని ఇక వాళ్ళకి ఏ కర్మ చేసినా వాళ్ళకి ఏ ఫలితాలు కూడా కలగవు. ఆ స్టేజ్కి వచ్చారు అంటే ఎలా ఉంటుంది అంటే అప్పుడే అటాచ్మెంట్స్ అన్నీ తెగిపోయి అన్ని సందేహాలు పోయి వాళ్ళు ఏదో కావాలని కామ్యకర్మ అంటే ఏదో ఫలితం కోసం కోరిక కోసం చేసే కర్మలు అనమాట, కోరిక తీర్చుకోవడం కోసం చేసే కర్మలన్నీ కూడా ఎండ్ అయిపోతాయి అని చెప్తున్నారు. అది ఈరోజు శ్లోకం. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. రేపు నెక్స్ట్ శ్లోకం చూద్దాము. హరే కృష్ణ మాత, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ప్రణామాలు. హరే కృష్ణ.